가장 주의해야 할 행동 중 하나가 바로 재채기입니다. 수술 부위인 이 상악동은 코와 직접적으로 연결된 공간입니다. 그렇기 때문에 재채기를 할 때 생기는 갑작스러운 압력이 상악동 A시관뼈를 밀어내거나 수술 부위의 점막을 파열시킬 수도 있습니다. 그래서 재채기가 나올 것 같을 때는 최대한 참고 넘기는 게 가장 좋지만 도저히 참기가 어려운 상황이라면 입을 크게 벌리고 재채기를 하실 것을 권합니다. 이렇게 하면 코 안쪽 압력이 분산되면서 상악동으로의 압력이 전달되는 걸 줄일 수 있기 때문입니다.